Sembilan bong pohon ông mình dây ta từng ngõ kia ngày nay mình về đây van tan mà đo thang khát chìm ria với nó bong pohon nên ngày hai cậu ban mở phơ ca bằng hạt bằng riêng cho nó tại chân đôi đa bong pohon ngày nay khơi khơi tha coffee rồi đó nhân thơ đây tất đây phọc đây slow đây phong tại ngày ní phơ đây để men tầm nào sám cái chua trong vậy tha cái pro hái bong pohon ní cứ quạt màu vay rọ lục á mà vay rọ lục khơi tha mà sọc sánh á bong pohon khơi nhá nè cứ đặt mà chơi nó mà rọ lục xa món á lần khoang món khoang đôi đầy phô dân chẳng á bong pohon rồi tới rồi dây thì tha xa món nè bong cô ấy rọ bài ní cứ khoa đầm năm để quạt phơ nó sờ nó vì ai lục bàn lõ chẳng cả đo bao quát chọc rực cho tới chơi chẳng bài công căn là chơi nó bọn nó phải để mình tự máu bóc ổn này đây khăn này để quạt bàn phơ hơi một chua cho tới là bóc ổn thôi như là khoang xả món á hay là khăn này có quạt phơ hai đây nè phơ hai đây rồi lục hai anh em bóc ổn ở bàn vàng cục ấy này cứ rồi lục ở đảo bóc ổn cứ coffee sập rồi đó cứ chua xong rồi đó cứ vàng cục vậy ấy chẳng này là ngày này đời xa hàng mà chắc đây nó còn 120 ấy còn pro 2 ấy chẳng cứ còn vô mà xin dân máu cứ vô màu vay rồi lục ở đời bọc ổn cứ vậy sọc xã nào bọc ổn này nè lần khoăn tịch món bọc phòng mơ đập bê sờ dân trong tới bài công lọ thì rồi em phải để đây rồi tịch chân tới cọp bụi nó chặt nước ban trừ bài công ban trừ Prín có mà trong phi chốt mà lấy còn lang xoa lại còn lên nói trong căng nghe lang tơ cho muối này bóng ổn lục ban lọ bởi dân vô cái này ấy xem mà ra lục về ở thời xa đấy anh ấy về tao lần ngoặt lần khoăng tao mũi nghe tao mà đón nó bom ổn cái mình chuyện là đấy để men sầm nào mà ấy chẳng nó bom ổn thay về rock tịch lọ cái bờ bom ổn trong vô từ vậy đây như từ thơ ấy tiết của ban tràn một nghe đây bom ổn trong sạp mà xin về đây san tan bom bụi dân nhóm đấy cứ vừa càng nghe ban tràn một thấy là mình thả đâyตึก đây thọc đây slot đây phong đây smooth của phở ban tụi ông bóng ổn phở ban tràn một nghe hơi tầm lại thu thay xâm rôm tiền nơi tí tăng nơi tí ní cứ nơi phung khạc mông á khạc mông phung cột lốt trọc chỉ krang khát diêm riêng bóng ổn chẳng tại chỗ này nơi bay khăn này cứ có quá lại rồi ấy mình chỉ krương tí môi để dân vô mau tầm lẽ là khăn này tê có tha vẹo mến nè khá cọp vô mau chẳng tớ ở toàn mình tức mình ấy dân ở ban màu thọt vòng hàng ở tại chân mơ tê này ní đã ra mà cha krương chả có trong ấy phụ dân màu bằng hạt bằng riêng hay trong một to và đói mong ổn chẳng tới dân chút nam sân nông bộ tại chân đôi khi từng ọc này nó mong ổn ở đó tham men tức cứ cho tới rồi tại đó sợ men tức tại bên này men tức men tại ăn thôi cả bàn chẳng mong ổn này tại cho nó bay khăn này quật bảo chết đâu về bán khởi sinh màu chứ không ổn từ đây từ bọn này thì món cứ chọc slot học thông món cứ chạm mồm cho tới chọc mà ngay pi trên tầm bàn tại này ở đây mong ổn này bay tới xa mong ăn men chọc ăn men slot hỏi men ấy để của tha chỉ mỗi lần mà xin về đây phán tán đó quăng cả xu bao dân nhóm nó cứ đã tới cứ riêng đôi chi dân ô tức Okada và đảo tức chứ mong ổn rồi tôi chẳng càng nghe bán tôi là hồn đây là cái này ở tam ăn rõ hết nào mong ổn nè được smart sạch gì được smart sạch để chẳng nơi cái này nó phải để rõ hai smart sạch mong ổn so sạch tịch mặt hoang lọ con là từ chân cục này để ban tay tay men ca control pi là tập hoa mà xin về đây phân tần nơi khang trong phong chân khéo của men mà xin mua chụp báo này mong ổn để cho này coi men chụp nạp vào trong pra mà xin mua chụp báo
ខ្នាតក្នុងត្រេកខុសពីឧបករណ៍ដែលបំពាក់ពីក្រៅម៉ាស៊ីនហ្នឹងគឺមូលទៅដោយខ្លួនឯងផ្ទាល់មានដូចគ្នាបងប្អូនគឺមូលស្អាតមូលរហ័សទីប្រេងតិចចំណេញថាលីកាចំណេញពេលវេលាច្រើនណាបងប្អូនមកទៅមកជុំអញ្ចឹងទៅរឿយអញ្ចឹងណាបងប្អូនប្រើប្រាស់ស្រួលណាសម្រាប់ទៅលើតម្លៃវិញគឺធូរថ្លៃបងប្អូនធូរថ្លៃហើយផលិតផលគឺថ្មីកោះកេះចេញពីរោងចក្រមកបងប្អូនតែថ្មីសម្រាប់ផលិតផលកោះកេះចេញពីរោងចក្រប៉ុន្តែយីហោនេះគឺមានប្រើប្រាស់យូរអង្វែងហើយរោងចក្រគឺគេមានការបើកដំណើរការធ្វើជាង30ឆ្នាំហើយបងប្អូនអញ្ចឹងបងប្អូនអត់បាច់ភ័យបារម្ភថាអូក្រុមហ៊ុនមួយនេះទៅតែដំណើរការយកមកសាកល្បងមិនមែនទេណាបងប្អូនគឺគេបើកអាជីវកម្មជាង30ឆ្នាំជាងហើយអញ្ចឹងផលិតផលរបស់គេនេះគឺអ្នកស្រុកក្រៅគឺគេស្គាល់ច្រើនគាត់ថានៅក្នុងទីផ្សារទឹកដីប្រទេសកម្ពុជាយើងនេះទៅតែនាំចូលមកមួយឆ្នាំជាងទេបងប្អូនអញ្ចឹងឃើញថាការប្រើប្រាស់រាល់ថ្ងៃហ្នឹងគឺទលំទលាយបងប្អូនហើយកសិករយើងរាល់ថ្ងៃនេះធ្វើស្រែមួយឆ្នាំដល់ទៅ3ដងមួយឆ្នាំ3ដងព្រោះមានទឹកតំបន់ខ្លះ2ដងតំបន់ខ្លះ3ដងដល់អញ្ចឹងទៅដីពីមួយឆ្នាំទៅមួយឆ្នាំវាស្លោះទៅអញ្ចឹងសម្រាប់ជាមួយម៉ាស៊ីនវេដីហ្វាន់តាន់យើងនេះគឺដាក់ទៅគឺអត់មានឆ្លោះអត់មានជាប់ទេបងប្អូននេះតែត្រូវមកខូចវារស់ទៅវាយទៅកាត់នៅនេះហើយយើងចង់សារ៉េក៏បានដែរបងប្អូនយើងអាចលើកឲ្យខ្ពស់ក៏បានយើងអាចតម្លាក់ញឹកឲ្យជ្រៅក៏បានអាស្រ័យលើតកង់បងប្អូនអញ្ចឹងតកង់គាត់ជាអ្នកបញ្ជាគាត់ចង់បានចុចឲ្យជ្រៅទៅក្នុងដីឬចង់ឲ្យចុចល្មមកម្រិតណាដែលគាត់ចង់បានគឺគាត់ធ្វើការបញ្ជាដោយតដៃខ្លួនឯងអញ្ចឹងបងប្អូនអញ្ចឹងពេលខ្លះនៅក្នុងការ live របស់ពួកយើងខ្ញុំហ្នឹងអាចឃើញថាមានកន្លែងខ្លះទៀបកន្លែងខ្លះស្មើកន្លែងខ្លះអត់ស្មើគ្នាព្រោះអីពេលនេះគឺជាការនៅក្នុងការសាកល្បងរៀនអញ្ចឹងវាអាចនឹងមិនស្មើសាច់ដូចយើងបានចុះធ្វើរាល់ថ្ងៃទេអញ្ចឹងណាអញ្ចឹងរបស់អីក៏ដោយតែថ្មីទៅតែរៀនអញ្ចឹងយើងនៅអត់តាន់ស្ទាត់ណាបងប្អូនអញ្ចឹងទៅវាអាចយឺតបន្តិចលឿនបន្តិចអីចឹងណាបងប្អូនប៉ុន្តែនៅពេលដែលស្នឹកដៃតែមួយថ្ងៃពីរទៅគឺដាក់ទៅអេហ្មងបងប្អូនមួយថ្ងៃធ្វើការបានច្រើនណាព្រឹកទៅល្ងាច3 4 10ហាត់ណាបងប្អូន3 4 10ហាត់ស៊ីផុយចំណេញពេលវេលាអត់មានចាប់ផុងទីប្រេងតិចតម្លៃធូរថ្លៃធ្វើការបានច្រើនមុខងារបងប្អូនអញ្ចឹងទៅកសិករចំណេញច្រើនណាផលិតផលមួយនេះបងប្អូនប្រើរយៈពេលកាន់តែយូរគ្រឿងចក្រក៏អត់មានភាពបាត់បង់ពីសភាវៈនឹងទៅណាបងប្អូនបើថាជាខូចថ្នាំខូចអីយើងអាចជួសជុលថ្នាំអីបានទេណាប៉ុន្តែបើថាមកសាច់ខ្លួនហ្នឹងគឺជុំវិញហ្នឹងគឺប្រទេសដែកហ្នឹងគឺមិនបាច់ភ័យខ្លាចរឿងបាក់បែកទេបងប្អូនអើយហើយចំពោះម៉ាស៊ីនវិញគឺអេហ្មងបងប្អូនដាក់ទៅឡើងខ្ចាច់អេហ្មងកម្លាំងដូចគ្នាកម្លាំងយើងធ្វើការនៅក្នុងដីទឹកដីផុសដីស្លឹងហ្នឹងគឺប្រើអត់អស់ផងបងប្អូនអើយប្រើអត់អស់ផងសម្រាប់កម្លាំងម៉ាស៊ីន75សេះជើងបូក្បាលម៉ាស៊ីនថ្មីនេះគឺអេមណាបងប្អូនខាងក្រុមហ៊ុនយើងខ្ញុំអត់មានធ្វើចេញផលិតផលចេញពីគ្រឿងមកទឹកឬក្បាលម៉ាស៊ីនមកទឹកអត់មានទេណាបងប្អូនបញ្ជាក់គឺថ្មីកោះកេះតែម្ដងមិនថាគ្រឿងក្បាលម៉ាស៊ីនបន្លាស់ផ្សេងក្រងតួគ្រប់យ៉ាងទាំងអស់គឺថ្មីកោះកេះអញ្ចឹងអតិថិជនខ្លះគាត់អាចយល់ច្រឡំថាពួកយើងយកមកដំឡើងនៅក្នុងប្រទេសកម្ពុជាអីចឹងអត់មែនទេបញ្ជាក់គឺមកពីស្រុកក្រៅចូលទូមកដល់ស្រុកយើងបើកទូទម្លាក់លក់ជូនអតិថិជនប្រើប្រាស់ភ្លាមអត់បាច់រងចាំថាអូត្រូវរងចាំកែនេះកែនោះធ្វើនេះធ្វើនោះអត់មែនទេបងប្អូនអើយគឺទៅដាក់ទៅគឺមកសិតមកធ្វើការមកឆ្ងាញ់ហ្មងបងប្អូនអត់មានអីជាកង្វល់ដល់កសិករទៀតទេសម្រាប់ខ្ញុំអ្នកលក់ផ្ទាល់ដូចគ្នាគឺមុននឹងលក់នេះគឺយើងសិក្សាយើងមើលយើងអីហើយព្រោះអីគ្រឿងចាក់មួយមិនមែនថាចេះតែនាំចូលយកមកផ្ដេសផ្ដាស់ចឹងបងប្អូនឃើញថាផលិតផលមួយនេះយកមកគឺចំណេញជូនអតិថិជនខ្មែរយើងប្រជាកសិករដែលធ្វើកសិកម្មនៅប្រទេសយើងទី1ចំណេញប្រេងចំណេញពេលវេលាហើយតម្លៃធូរថ្លៃនឹងកន្លែងផ្សារទៀតរត់តែអេហ្មងបងប្អូនហើយទីផ្សាររហ័យនេះគឺមានតម្រូវការច្រើនបងប្អូនគឺគេកំពុងថាពេញនិយមនៅលើផលិតផលមួយនេះព្រោះអីធូរថ្លៃសម្បូរគ្រឿងបន្លាស់ហើយប្រើធន់យូរវែងទីប្រេងតិចទៀតបងប្អូនឃើ
ធ្វើការបានច្រើនមុខងារអញ្ចឹងថ្ងៃហ្នឹងក៏សូមមក live ជូនអតិថិជនមើលនៅទឹកដីខេត្តស្រុកជីក្រែងខេត្តសៀមរាបនេះតែមិនមែនជាគ្រឿងទី1ទេណាបញ្ជាក់ហ្នឹងឯងគាត់ថាមកឲ្យបងប្អូនឃើញឲ្យទូលំទូលាយបន្ថែមទៀតទី1គឺមើលនៅលើការរស់មើលនៅក្នុងការធ្វើការរបស់គាត់ចឹងណាពួកអីកន្លងមកយើងបាន live ឲ្យអតិថិជនមើលគឺ live តែពេលវាយអង្គប់វាយដីទឹកដីផុសដីស្លុបដីផុងអីទេតែថ្ងៃនេះគឺមករស់ឲ្យមើលដូចថ្ងៃមុនខ្ញុំទៅ live ជូនអតិថិជនមើលនោះគឺគេធ្វើដីកោកបងប្អូនដីកោកនោះគឺគាត់មិនបានទៅធ្វើទេគឺគាត់គ្រាន់យកទៅថាចង់រៀនឲ្យហើយនៅពេលដែលមានដីទឹកគឺយើងចុះដំណើរការតែម្ដងតែនៅពេលដែលមានដីទឹកយើងអាចទៅបរៀនគាត់ធ្វើការម្ដងទៀតដោយមិនមានបញ្ហាអីចឹងបងប្អូនមកភ្លើងខាំទៀតអ្នកលក់នេះបើថាត្រូវចុះស្រែចុះទឹកចុះផុកអត់មែនជាបញ្ហាទេអញ្ចឹងអរគុណបងប្អូនទាំងអស់គ្នាដែលតែងតែគ្រប់គ្រងនៅម៉ាស៊ីនវេដីពីក្រុមហ៊ុនម៉ាស៊ីនវេដីសាតាន់របស់យើងខ្ញុំនេះបងប្អូនបងហ្នឹងហើយតម្លៃចាំខ្ញុំតបទៅតាមឆាតនៅពេលដែលខ្ញុំចាប់ការ live បងហ្នឹងឯងប្រើប្រាស់ស្រួលណាស់បងអើយហ្នឹងឯងហើយទីតាំងរបស់ក្រុមហ៊ុនគឺនៅខេត្តបាត់ដំបងបងប្អូននៅខេត្តបាត់ដំបងតាមបណ្ដោយផ្លូវជាតិលេខ5ចាប់នឹងវិទ្យាល័យជ្រៃប្រហែលជា50ម៉ែត្រតាមបណ្ដោយផ្លូវជាតិលេខ5ដែលមានលេខទូរស័ព្ទដាក់នៅលើក្បាល page ហ្នឹងនឹងបញ្ជាក់បន្ថែមទៀតគឺ097 626 34 078 309 7និង098 517 933ដើមអញ្ចឹងបងប្អូនចង់តាក់ទងតាមទូរស័ព្ទតាមឆាតតាម page តាម Telegram អីបានគ្រប់យ៉ាងបងប្អូនតម្លៃគ្រឿងបន្លាស់សម្បូរលើទីផ្សារហើយតម្លៃសមរម្យទៀតហើយប្រើធន់ណាបងប្អូនអានេះទៀតតកូនស្មីគាត់ចូលរៀនបន្ថែមទៀតហើយហ្នឹងហើយអញ្ចឹងថ្ងៃនេះសូមអរគុណបងប្អូនទាំងអស់គ្នានៅខាងស្រុកជីក្រែងសូមឲ្យហេងទាំងអស់គ្នាមិនថាតែស្រុកជីក្រែងឬក៏ស្រុកណាទេគ្រប់ខេត្តស្រុក25ខេត្តក្រុងដែលនៅលើទឹកដីកម្ពុជានេះសូមឲ្យហេងទាំងអស់គ្នាសុខសប្បាយហេងរស់ស៊ីមានបានអរគុណច្រើនជួបគ្នាឱកាសថ្មីអរបងប្អូនសូមភ្លេចបញ្ជាក់មួយទៀតទីតាំងមាននៅខាងបាធាយមួយទៀតខេត្តកំពង់ចាមនៅជាប់នឹងសាលាបឋមសិក្សាបាធាយតាមបណ្ដោយផ្លូវជាតិលេខ 6A ភូមិបាធាយឃុំបាធាយស្រុកបាធាយតាមបណ្ដោយផ្លូវជាតិលេខ 6A ហ្នឹងហើយអរគុណច្រើនជួបគ្នាឱកាសថ្មីជំរាបលា